조용히 해야 돼요. 네. 먹어보도록 하겠습니다. 그럼. 잘 먹겠습니다. 일단은 뭐를 넣어야 돼요? 네, 일단 그거 먼저. 계란. 참치 계란 블럭. 작은 건 보면 다 설탕 넣고 이거를 좀 눌러줘요. 눌러주고 이게 녹을 겁니다. 이런 게 있었군요. 네. 이렇게 하게 되면은 라면을 좀 섞어줄게. 화면 보이고. 가운데를 한번 눌러주시면 돼요. 같이 치겠습니다. 손님들도 오기 때문에 네. 그다음에 이제 이거를 넣어줍니다. 이거 조금만 넣는 게 좋아요. 조금 맵기 때문에 네. 그렇게 맵진 않아요. 약간 저는 좀 많이 넣겠습니다. 이거 짬뽕 할 때 좀 쓰는 거라가지고. 짬뽕? 고추기름인데? 진짬뽕에도 이런 거 있어요. 아 진짬뽕? 약간 근데 뭐랄까. 이렇게 계속 말해도 돼? 조용히 해서 먹도록 하겠습니다. 손에 물이 붙으세요? 근데 우리 여기 이러니까 좀 그런데? 부끄러운데. 여러분 제가 뻘짓하고 있네요. 갑자기 사람이 너무 괜찮아? 먹어보도록 하겠습니다. 지금부터 먹겠습니다. 잘 먹겠습니다. 잘 먹겠습니다. 뭐 하고 있는 저희가 오늘부터 얼곡을 하기 때문에 목에 걸리지 말고 조금씩 얼공을 하도록 하겠습니다. 다음에는 또 어디서 될지 모르겠습니다. 저는 뭐 어디를 많이 돌아다니는 게 아니라서 네. 좀 가까이에서 하겠습니다. 오늘 유연하게 잘 안 잡혀가지고 먹방이나 하고 있습니다. 네. 지금 몇 시죠? 지금 몇 시? 6시 6분이네요. 지금 저희가 10분까지 먹고 바로 가야 되는 상황이에요. 네. 뜨거워. 저 물 좀 사올까요? 그럴까요? 저는 물 있는데. 제가 물이 없어가지고. 사오세요. 네네. 물을 사보도록 하겠습니다. 오아시스. 맛있네요. 자 여러분, 저 혼자입니다. 좀 치워드릴게요. 자 여러분. 샀습니다. 보리차네요? 네. 지금 몇 시인가요? 8분이요. 저희 2분만 있다가 바로 가도록 하겠습니다. 근데 이거 다 안 먹었는데 어떡하지? 이렇게 빨리 먹었어요? 이번엔 풀영상으로 가죠. 네. 무편집? 장아만 넣어주세요. 응.
전 다 먹었습니다. 네. 전 버리도록 하겠습니다. 근데 제가 다 먹도록 하겠습니다. 저희 다 버리고요. 저는 많이 먹고 오세요. 저희가 지금 빨리 가야 되는 상황이고 지금 10분 된 것 같은데 저희 여기서 이제 마무리 네, 하겠습니다. 마무리 하도록 하겠습니다. 제가 마무리할게요. 빨리 먹을게요. 여러분 오늘은 여기까지 하도록 여기서로 하겠습니다. 하겠습니다. 안녕하세요. 지금 제가 집을 가고 있는데 18분입니다. 18분. 그래서 아마 10분까지 갔어야 되는데 제 길을 언제든 20분까지 가기로 했습니다, 여러분. 지금 시각이 18분이거든요. 18분. 그러니까 오늘 영상은 여기까지 이걸로 하도록 하겠습니다.